ইয়া, মাছ তরি তরকারি যে দাম বাড়ছে। দেখো চাই, হাঞ্জা অওয়ার আগে লাগাই, বালা। চুর ডাকাইতি ওলা বাড়া বাড়ছে, ঘরে দুয়ারে টিকা যায় না। এ সাদিয়া, সাদিয়া। এ আমি বে। আমি কে? দেখো চাইন বা শুন না। বিয়ার আইজ দিন অই গেল, অখন পর্যন্ত আমার গলার সুর চিনতে পারলে না। এ দেরাতির বাচ্চা, দরজা খুলা, লাত মারি ভাঙ্গিলতাম। ও, আইয়ার, আইয়ার, উবো। তুমি নি? আমি আরো ডরাই গেছলাম। কই কে না কে আইয়া আমার ডাকে। তোরে কে ডাকতো? কুনু লাঙ্গা আছইন না কিতা? কুনু লাঙ্গা আছইন না, আইন মাঝে মাঝে। এরে হুনো, খামোখা মাতিও না, হে? দরজা লাগাইতাম না, কিতা করতাম, হে? গাঁও গেরামো চুর ডাকাইতর অভাব নাই। হেদিন তুমি ঘরো আছলায়। ঘরো থাকা অবস্থাত তো আইয়া দরজাত কে বাড়িয়া গেল। এ দূর যাই, চুরে দরজাত বাড়ি যাইছে না, বুঝছো? হিয়ালে, হিয়ালে, আমি নু জানালার ফুরেদি দেখলাম, হিয়ালে আইয়া লাতিয়া। হিয়ালে আইয়া বাইরে গেছে। ওই, তুমি যে জাতর লাগি তো তুমার ঘরো আইয়া হিয়ালে বাইরে যাইন, মানষে বাইরাইন না। দেখ রে, এ, তোর খিয়ালো কিতা মাইনষে আইয়া চুর ডাকাইতে আইয়া মনাই মিয়ার দরজাত বাড়ি যাইতো নি, হি? মনাই মিয়া কেস যেমনে বাড়িয়া দাদি সেত মামরা দুই একলা করি ফালাই দিবা, ইলা কেউর সাহস আছে নি? মনাইর দরজাত আইয়া টুকি মারিত। অনে, অনে, মাছ কাট গিয়া যা। দেও। অনে, অনে। বাজারো আর কুনু মাছ পাইছো না? কেনে? হুম? কেনে? ও যে ছোট মাছ অখন আনছো, ইগুন আস্তা রাইত যাইবো আমার বানাইতে বানাইতে। ও বানা, বানা, বেটিন্তরে একমাত্র ঠিক করার লাইন অইলো গিয়া, হুরু মাছ আনিয়া চাইরটা দিলাইতা, সারা রাইতে অগুন বানাইতো, বুঝছো? পিয়াজ কই? পিয়াজর কথা কইছো তুমি। তুমার মোবাইলো কিতা দিছি? আমার মোবাইলো কিতা দিছো? কিতা দিছি লেখিয়া? আইবার সময় পিয়াজ আইন্যো 1 কেজি পারো না আধা কেজি। ও, অখন দিছস মেসেজ। আমি অখন বাজার থাকি আইলাম। অখন কিতার লাগি আমি মেসেজ দিতাম? মেসেজ দিছি তুমারে আমি বিকালে। অখন কিতার লাগি মেসেজ আমি দেখছি না, কইছি না। মোবাইল বার লইছি না। মোবাইল বার লইছো না তো? তে পিয়াজ আনলে অখন আনতে অইবো, আনলে আনতে অইবো। পিয়াজ ছাড়া রান্ধিলা যা। কিতা? পিয়াজ ছাড়া রান্ধিলা। কিতা? পিয়াজ ছাড়া রান্ধিলাইতে কইয়ার। কোন জনমো তুমি পিয়াজ ছাড়া রান্দা খাইছো? কও আমারে। ও জান ভাই, শুন না, অখন পিয়াজ আনাত কই যাইতা? গেছো আনো যাও, পিয়াজ লইয়া আও, যাও। দেরাতি সাদিয়ার মাতর স্টাইল, মাতর ধরনটা দেখো, জামাইর লগে মাতের, না লাগাবাড়ির বাউরর লগে মাতের, আমি নিজেও বুঝলাম না, না দেওরর লগে মাতের। বাস এক কাম কর, আমি অখানো গিয়া উবাইমু, মনিষর বাড়ি থাকি দুই গুটা পিয়াজ আনিলে, কাইলকু আনিলে দিলাইবে, যা। এরে হুনো, লাগাবাড়ি থাকি আমি পিয়াজ উয়াজ আনতে পারতাম না। দুই গুটা, দুই গুটা করি তারার বাড়ি থাকি আমি আধা কেজি পিয়াজ আইনা আরছি, আর আমি পারতাম না পিয়াজ আনতাম, তারা আমারে আর দিতও না। যাও, বাজার থাকি গিয়া পিয়াজ লইয়া আও। নিমা আর আমার ফুড়ির মাত হুন। অত জাগা আটিয়া, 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 আটিয়া আইছি। এখান রিস্কা আইছি না, সিএনজিত উঠিছি না, বাজার থাকি আইছি। অখন আবার যাইতাম নি বাজারো। তা কি জাতর মাত মাতস, হে? আমি পারতাম না। ওলা পারলে রান, না পারলে আনা খাইয়া ঘুমা। এক কাম করো, মমতাজ চাচার বাড়ি তো কান্দাত আছে, যাওগি তাইনর দোকান থাকি গিয়া পিয়াজ লইয়া আও আধা কেজি, যাও। যাও রে তুই, যাও রে তুই, মনে অইলো না কইরা কিতা যে কইতাম, উল্টাই পাল্টাইয়া চাইরটা গাইল দিতাম জানা কর, বুঝছো? এ বাছা, অখন যদি নানি মমতাজ বেটারে গিয়া যখন ডাক দেই, বেটার তো দোকান আকি অইলো কি ঘরর ভিতরে। কে, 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 কে কইয়া উঠিবো, বুঝছো? তারও চাইর পাঁচটাতে গাইল দিস। গাইল লইলে, গাইল লইলে বানে, যাওগি গিয়া লইয়া আইও। আর নাইলে পিয়াজ ছাড়া ই মাছ কুনু মজা লাগতো নায়। মনাই মিয়া মরি গেছে, টাইট পড়ি গেছে। শান্তি নাই তার। বিয়া করলানি, সংসার করলানি। বেটা জীবন, জীবন, তুই এক লগে কেনে কইলে না বাজারর লগে আমারে? তে আমি তুমারে বিকালে কইছি না নি, মেসেজ লেখিয়া দিছি, তে আবার বাদে মেসেজ করাইছ না। ও তো মোবাইলে বার করতে সবটা নষ্ট। যা, ঘরো যা। ঘরো যা। যাও, লইয়া আও গিয়া। কেউ আইলে দরজা খুলিস না। এই, কেউ আইলে দরজা খুলিস না, লাগা, দরজা লাগা। সিটকারি লাগাও বে। সিটকারি লাগাও। ওটা ভাই। যে আন্দাজ করছে, নিজরও ডর করে। ইয়া আল্লাহ। রাইত তো বাক্কা বাজুন না। হিয়ালরও ডাক মিলে। ও তোরা যেতাম। ও তোরা বেটারে যখন ডাক দে। বেটা হাবি গুষ্টি মরা জিতা তুলিয়া গাইলাই। দরজা উরজা দেখিয়া লাগাই জানালা উলা। ও মন্তাচ্চা, মন্তাচ্চা, ও মন্তাচ্চা। ও আব্দু, ভাত খাইতে না। দূর গেলাম বাচ্চা, ভাত খাইতে। ইয়াল্লা, তোরা কি সময় ভাত খাইতে না, ভাত খাইতে। কে ডাকতো? ডাকে নে ভূত। ও বা, আমি বা। ইয়া বিপদো পড়িয়া আইছি রে বা, দোকান আন্দা খুলো। অত রাইত কইরা আনি দোকান খুলতাম। তোমরা তো মাইনষর ঘরর নায় বে, ঘুমাইছি, হরিয়া যাও। দোকান খুলতাম পারতাম না রে। বাবা রে, ইলা রাগ গুছা দেখাইয়া মাততো না রে বাবা, বুঝছো নি? দুই দিনর দুনিয়ায় এক সেকেন্ডর বল ভরসা নাই, বুঝছো নি? দুই প্যাকেট আগরবাতি দেও। হ্যাঁ? ও বাবা। হ্যাঁ? কিতা আগরবাতি দি কিতা করতে? আগরবাতি দি অত রাইত কিতা করতে? কে গুরা তুই? আগরবাতি দি কিতা করতে বে, হ্যাঁ? আরে বাবা, আমি মনাই মিয়া টেনাইর ফুয়া। আমরা ফুকপাড়ার মতই মিয়া মারা গেছে রে বাবা, ও দুই প্যাকেট আগরবাতি নেওয়াত আইছি। হ্যাঁ? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, কিতা রে আব্দুল? মতই বুলে নাই। ইয়াল্লা, কিতা কথা রাখে গুবা, তুমি মনাই নি? ইয়াল্লা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, কিতা কইলো রে? উল্টা নিবা? ওই বেটা বে। দূর, দূর। আর কিলা বা না বুঝতে পারিয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ, অত রাইত কি সময় রে বাবা? কে মারা গেছে, হ্যাঁ? ইয়া আল্লাহ, এত মুত মাইনষর কইতা আছে রে। আর কে মারা যাইতো রে বাবা? ও তো মতই মারা গেছে আমরার পুবপাড়ার। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মনাই রে, ও কিতা করছে? ও আঞ্জা বালা নিবে আমার আলুর বস্তা, পিয়াইজর বস্তা, চাউলর বস্তা, দোকানো আনিয়া হারাইয়া দিয়া গেল। হায় রে, এত মায়ার ভাতিজা আমার আছিল রে, ও গেলাম। ও মনাই ভাই, কিলা মরছে বা মতই ভাই? আর কিলান, ও তো আস্তা ধরি আনি বুকুর মাঝে এক বিষ উঠিছে। আর ডাক্তরো লইয়া যাইতে যাইতে খালি বাড়ির থাকি বাইর অইছইন, এর মাঝে দম গেছে গি, বুঝছো? ও তো ইয়া আইছি, দুই প্যাকেট আগরবাতি দিলাও যাই গি। হায় রে, হায় রে, হায় রে, হায় রে, আমার ভাতিজা কিতা কি মায়ার ভাতিজা আছিল। বাবু, যাও দুই প্যাকেট আগরবাতি লই যাও। কার মরণ কিলা অইলো না, আল্লায় জানইন। ও বাবা, আমার ডর করে বাবা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইনা আজরাইল আইতো না, ইনা আজরাইল আইতো না, লইয়া আয় গি যা, লইয়া আয় গি যা, কোনদিন আমি ওলা যাইমু গি। আস্তা দিন নেই, এ জানবো আমার মরণ অই গেছে। আল্লাহ বিল্লাহ করিয়া রে পুত ঘুমাইছি, বুঝছস নি? আইয়া মরার খবর দিলাইলে আর আস্তা রাইতকুর মাঝে ঘুম লাগতো নায়। তারার মনো কয় রে পুত কুটি মুখে যাই রে, তার লাগি রে পুত আস্তা রাইত দেখি খালি সিএনজি ডাকে। ওরে বা চাচা, বুঝছো নি? তারার গুষ্টি গাড়া তো বড় বা, দূর দূরান্ত থাকিও কুটুম খেশ আইরা। সব দৌড়াদৌড়ির মাঝে কিছু মানুষ গেছে মাইকিং গো, অত সময় থাকি মসজিদো রে বাবা মাইকিং করতে মুন্ডায় নানি। এর মাঝে তুমার তার লাশ উশ লইয়া গোসল উসল করাইয়া বাড়িত থইয়া, ও আইলাম রে বাবা, কই দুই প্যাকেট আগরবাতি নিয়া জ্বালাইয়া দেই। ইয়া আল্লাহ, ইয়া আল্লাহ, ওলা কাল ঘুমে দেখা দিছে রে, মাইকিং কানটাও হুনলাম না। ও আফজল, আফজল। আইলাম বাবা। ও ভাই, আইও বে, ঋষি আয়। সাইডে যাও, যাও, কৃষ্ণ বাবা, দে মনে ভাই, অনো। দে। বাদ দে, বাদ দে রে ভাই। ইয়াল্লা মন চাচ্ছে, ভুলি গেছি রে ভাই, শুভ। আধা কেজি পিয়াজ লাগে। ইয়াল্লা, পিয়াজ দিয়ে কিতা করতো? তারা বাড়ির বেটিন্তে আমার উঠিয়া কইছে, আধা কেজি পিয়াজ লইয়া যাইতে রে ভাই। আমি ডর করে বা। ইয়া আল্লাহ, খালি বারবার করে। কিন্তু এইটা ডরার, ইনো ডরানির কিতা? ডরানির কিতা? নাই, 1 কেজির মতো নাই। আয়া শেষ অইলে রে ভাই, সব দুনিয়া ছাড়িয়া যাইতে কি? বাবা রে। বা গেরান আছে না আগরবাতি? আছে রে পুত, আছে রে পুত। আছে রে পুত। সুবে লই যা রে, সুবে লই যা। আর কোন সময় মরণ অইবো রে, তোরা কি সময় তা কিতা খবর? আচ্ছা, ই কত হইতাম বা? না, টেকা লাগতো না রে পুত। আচ্ছা, আচ্ছা, টেকা লাগতো না। বাঁচাও, এখন কথা কই। তুমি ভুলেও কইও না, তারার বাড়িত তুমি যদি যাও, যে হে তুমার তানোর বস্তা উস্তা টানিয়া গেছে, বুঝছো না? তারা উঠিয়া তুমার, ও বাছা, হুনো, তারা উঠিয়া কইবা কি জানো নি? তুমরার বস্তা টানিয়া এর বাদে মনে বিষে ধরছে, এর বাদে। বুঝছো? লাগাই দে, লাগাই দে। আল্লাহ, আল্লাহ, লাগা, লাগা, লাগা। উবা, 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 ও লাগা। মৌতর কথা মাতি অখন তো আমার নিজরও ডর করে। দৌড়ি দৌড়ি যাই। আল্লাহ, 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 সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও বাবা, হ্যাঁ? তুমি এত বেতার উপরে দিতে হবে। ইয়াল্লা, বাপজি। মাইকে এলান অন্য ভাই হুনছান, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। ডর করে রে পুতরে। বাবা, মানে তো। তোর কোন সময় বেটা মরছে আঞ্জা রাইতে? আর অখন রাইত কয়টা বাজে? আন্দু মাত্র, তুমার কানো মরণর কোনটা আইছে? ওরে পুত, আজ সকালে এলান দিবা। বাপজি, ও সিএনজি মনে কয় যা, তার ফুফু আর মনে কয় বালা কইন তা কি আল্লাহ যত মেহমান মুসাফির আইবা রে, গাড়ি ডাক ফোন দাম বাবা, তুমি অখন যাইতে কি নি তারা বাড়ি? না, অখন রাইত বাড়ি। কিতা করতে ঘুমাইতে নি, ঘুমাইতে? রাইত বাড়ি তো আপনার, এটা দুইটা আগরবাতি জ্বালাইয়া লইয়া। ও বলে, যারা আগরবাতি তো মরে আমারে জ্বালাইতে পারে। ডর করে, যা রে বা, যা রে বা। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। ও, জ্বালাইও বে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হলো, হলো, হলো। আমি বা, আমি বা। ডর করে রে বুঝছি। ডর করে রে বুঝছি। মরা খবর শুনিয়া বাবার আর ঘুম লাগতো না, একটা রাত্রি বাজে। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। সকালে উঠি যাইয়া রে বুঝ বাবার পাঞ্জাবিটা আত্তর ইত্তর দিয়া বাকর দিয়ে জন্য যাওয়া লাগবো। আল্লাহ, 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 আল্লাহ। ইয়া মাবুদ, মরছে মতই বা, তুমি ডরাইয়া মরি যাইরায়। ঘুমাইতে না, ঘুমাই, ঘুম লাগতো না, এত রাত্রির মধ্যে, ইয়াল্লা, কান্দনের রুল না জানে বুঝতে। সাল্লাল্লাহু আলা সাইয়্যিদিনা। জিকির করো, জিকির করো, বা আল্লাহ, জিকির করো। তুমি জিকির করে দিলা। আল্লাহ, আল্লাহ, আল্লাহ। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলা আব্দুল। বাবারে দিয়া ঘুমাই। বাবারে দিয়া ঘুমাই না রে, বাবারে দিয়া ঘুমাই না রে। বাবারে দিয়া ঘুমাই না রে। আমারে যে মায়া করতে, আমার বাচ্চা যে আমার কথা হুনতে রে, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলা। ও সাদিয়া, সাদিয়া। আইয়া। ভুল বে ডর করে গিয়া। ওই, ওনে, ওনে পিয়াজ। ওনে আগরবাতি কেনে তোমার তো? আগরবাতি আনছি, বাদে উঠিয়া কইবে মশার লাগি কয়েল আনলাম না। অতার লাগি আগরবাতি আনছি। তে আগরবাতি নাই না কয়েল আনতা? হায় রে, বেটার দোকানো কয়েল নাই গো, তো অতার লাগি আগরবাতি আনছি, বুঝছো? অত মাত কেনে মাতো? মাছ বানাইছস নি? যে মাছ আনছো, আস্তা রাইত যাইবো ই মাছ অগুন বানাইতে বানাইতে। এক কাম করো, তুমি দালো আইয়া, আমার লগে সাধ্য আইয়া। ও সোনার মাই, মনাই মিয়া তো আইএম তবদুল একবারে অবাক অইগেছে। কিতা বে? আমারে দিয়া বারর কাম করাইতে করাইতে অখন মাছ বানানিত নিয়া লাগাইতে নি? ইতা কিতা মাতরে কিতা কই? তোর মায় কিতা তোর বাপরে দি মাছ বানানি লওয়াইতা নি? তুই যে অউ কথা খান আমারে কইলি। তুমি কিতা মাতরায়, হ্যাঁ? কিতা মাতরায়? আমার বাপে কিতার লাগি ছোট মাছ আইন্না আমার মার কোমর খান্তা ভাংতা? আমার বাপে জীবনো ছোট মাছ আনছইন না ঘরো। ছোট মাছ খাইলে বুঝছো ভিটামিন অয়, চউখর রুচি বাড়ে, চউখর জুতি বাড়ে, পাওয়ার অয়। অতার লাগি ছোট মাছ আনি, ছোট মাছ খাও। খালি বড় মাছ খাইতে ভালা লাগে। এর লাগি তো বুদ্ধি করি ছোট মাছ আনছো, বানাইতে বানাইতে আমার কোমরটা তেরা অইযিতো। অইছে, যা গো তো, যা, যা, পিয়াজ পিয়াজ আনতে রান্ধিলা, যা, আমি উতরে মুখিয়া। আমি পারতাম না একলা, আমার সাথ দেওয়া লাগবো। সাথ না দিলে আমি একলা বানাইতে পারতাম না। আও ঘরো আও। দিনো দরবার করছস না, অতার লাগি হুরু মাছ আনছি। আস্তা রাইত না ঘুমাইয়া বানাইবি, বুঝছো? বুঝ, বেটাইন্তর ব্রেইন, তা তোমরা দেখান না। যে দৌড়িয়া আইছি, দৌড় করে। এই যে বুঝা গেল, সালু ইটা মানে নাই। না কোনো গুণা। আইরাম বে! মানষর মরণ যে কইতা, কার কুন সময় মউত আইবো, আল্লাহ ছাড়া কেউ কইতে পারে না। ইয়াল্লা, মরণ হুনলে এমনেউ আমার জানো ডর করে। ও শেষ, পাঁচ রাইতর মাঝে মন্তাজ আলী বারে বার অইতা না। বারে বারে যা, আফজল কই বে? ও আফজল, তা তুই আয়, তুই আয় রে। তুই আয়, গাড়ি বুয়া বেটা। কিতা অইছে? ও পুতরে, ওই যে মতই কিতা মরলো। আল্লায় নিছইন গিরে, বুঝিয়া ভালা পুয়া কিতা আছিল, আমার কথা মতো কানর মাত হুনতো। আল্লায় বেহেস্ত নসিব করউক্কা। আন্ডার বস্তা উস্তা বইলো বেড়াত কি? আল্লাহ, গুর্দা উদা খাবার, আস্তা রাইত ঘুমাইছি না রে, মনাইও কিতা হুনাইলো রে। আল্লাহ, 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 আমার ভাতিজা কিতারে বেহেস্ত নসিব করিও রে বা। ও যাইতায় নি দেখা? ওই, ওই, যাইতাম, যাইতাম। ও তাতে কি হয়? নগর ও তাতে কি? মাবুদ, আগে কে মরার মুখখান দেখতে হবে, তো ধরো বাদে বা মাতিবা। যাইমু বে গুলাম বাচ্চা, ও আফজল। হে তো যে ভালাই আমার করছে। প্রায় সময় আলুর বস্তা বইয়া আইনা দিত, টেকা নিত না। ও চাইরটা নাইকল জুনা আছে বাবার গাছো, অগুন দিলাইমু তার 4 দিনর শিন্নি। আর 2 সের চাউল দে বুঝ। আ বাবা, আমার কাছে বেশি টেকা পয়সা নাই, মাত্র 20 টেকা আছে। ও সোনারি, দোকানপাটো গেলে না নি, বাজারো গেলে আমারে অতা অতা খাওয়ায়, সলগেট খাওয়ায়। ও 20 টেকা দিলাই মানে 4 দিনর শিন্নি করবে না নি, কির শিন্নি? ও ডেগর মাঝে 20 টেকা ঢালি দিমুনে। তোর গুলাম বাচ্চা, 20 টেকা কির শিন্নি ডেগো দিলাইলে তো ইজি যিবো। কপালত কুনবার দজির লারা যাইবো কি গয়রত অইয়া বাবু। 20 টেকা কার কাম লইলাইতে? না কেস্তা কি কাম লইছে দেখিস কিন্তু দোকানে আর মুকামে অমান। এ বাবা, কইলে তো মাততায় না। কও মাততায় না তো কইমু। কইতে, কইতে, কইতে অইলে পানি খাওয়া লাগে নি বে। ও, অঙ্গা আফাতির ঘরর আফাতি। কইরাম, কইতে গেলে গলা উলা হুকাই গেছে, কি জানি। কছাই। সকালে আস না বই আছলাম, দুধ চিনি নেওয়া। ও দুধ চিনি নেওয়ার সময় তান পার্স থাকি না নিয়া 20 টেকা পড়ি গেছে সকালে। অগুন নিছি আমি। অগিলা। তুকাই লইছি আমি। অগিলা, অতা শিক্ষা তুমারে দিছি নি? অতা শিক্ষা তুমারে দিছি নি, চুরি চুট্টামি, ও বিষে যে 20 লাখ যাইবো, বুঝছো? চুরি নায় বে, এনে পড়ছে তুই আগে সঙ্গীতা। এ, বালাই দল মাইনষর নিতে পারে নি। বালাই দল। দাঁত পড়ি গেছে মনে কয়। দাঁত ফালাইছো তবে মারিয়া। ও বা, কয়টা গেছে দাঁত ভিতরে? দাঁত হকলটি আছে। আখলিয়ার ঘরর আখলিয়া। চাইছি জাত কাম জিন্দগিতে করবে, মারিয়া গিয়া মারি ফালাই দিমু। চুরি চুট্টামি করা বালা নায়। আল্লায় মারবা বাদে দিলাম। তাও 20 টেকা দিলাইরে আরক বেটা শিন্নি ডেগর মাঝখানো। জ্বলিয়া ছারখার অইযিতঙ্গা এমান কুবারি। আইসারে না যাওয়ার সময় বেটির গেছে দিলাইমুনে। এলে তুমি আমারে 20 টেকা দিও, আমি আনো ডেগো দিমুনে। ডেগো দেইন না বে, ডেগো দেইন না, অনো খরচত লাগাইবো নি। ও। না ডেগো দিলে জ্বলি যিবা। আর ইটা চা খাইতে নি? ওই চা। খালি মুখে দিতে। এই যে চা, চা, চা খাই, নিয়ে গেলাম, তোমার চা। ও ভাই, চা খাই, চা খাই, মুখ দিতে নি? ও, দেখছি। মুখর মধ্যে বক বকা গন্ধ করে। আর তুই সারা মাঝে মাঝে বেড়া করো না। তাহলে দিকে যাই। কিতা কইলায়? এ? আমি সুন্দর? যাও গো নাদিরা, ইয়ার্কি মারার আর জাগা পাইরা না, দূরো দূরো। হাছাউ নি? ও তা লাইনত তো কই কামরানর মায় আমারে, কামরানর মায় আমারে বুঝছো নি? কইন বেটা, তুমি আস্তা গাঁওর মাঝে নানি লাল। আমি কই, ওই গো চাচি, আন্দুনিয়া তো একলা এক পিস। ওই, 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 ওই। কিতা করে এটা খাওয়া দাওয়া করছো? কি? হ্যাঁ? তুই মিসকি মেহমান নাকি? খাওয়া দাওয়া করছো না? খাইবায় কিলা, খাইবায় কিলা, নয়া প্রেমো পড়লে খাওয়া দাওয়া করছো। পানি ছড়িয়ে আসছে তো। ওই, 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 ওই। দূর রে বাসুসা। ইয়ার্কি করলাই মিয়া? তুমি তো তখন গেলে কিতা লাগি? এ বেটা, আমি তো ওই তোর মিরকি ধরছে বে, এর লাগি তো তুতাম গইয়া। আমি মিরকি বেমারি নি? এ? মিরকি বেমার না তে? ইনো সাটিয়াছ কেনে রাস্তার মাঝখানো? আরে বা চাচা, আমি ইনো মিরকি বেমারে সাটিরাম না রে বাবার ঘরর ভাই। আমি সাটিরাম তখন প্রেমর টানে। প্রেমের মরা জলে ডুবে না, ও অলিচ্ছা। প্রেমের মরা জলে ডুবে না, আন্দুমিয়া গার ফাউল বা। নতুন প্রেমে পড়ছইন। রাইত পড়ার সময় চাচা 1টা 2টা বাজি যায়। ও আগিন অনেক সময় হজর আজান হুনিরা, কিন্তু পারি না পড়তাম, নতুন প্রেম তো। মনে মনে প্রতিজ্ঞা করছইন আন্দুমিয়া, যেহেতু প্রেম পুরান অই যিবো, তখন তাইন হজর নামাজ পড়বা। বুঝছো নি চাচা? আমার মিরকি বেমার নায় রে বা, কই যাইতে যাওগি। হুন রে আন্দু, ইতা প্রেম টেম বাদ দিয়া পাঁচ ওয়াক্ত নমাজ পড়। এ বেটা, তোর বাপ তো বড় বালা আছইন রে, তুই ইলা অইলে কিলা? আমার বাপ বড় বালা মানুষ আছলা, ঠিক আছে। আমার বাপে হুয়াক করি করছিলা বিয়া, আর শখ করি দাদার নাম রাখছইন আমার আন্দু। গাঁওর মানষে লাগাইছইন ফাউল। এরে হুনো চাচা, আল্লাহ বাঁচাইছইন। ও কিচ্ছু ভাড়া মারলো রে চাচা। ও তো কালা উলাই। ও বা, আমারে কালা কইলা, তুমি তো সুন্দর নি, তুমি তো আরো কালা। দূর হেলে হেলে। তোর খালি দাঁত ছাড়া কুন্তা দেখা যায় না। তোর তনে সুন্দর আছি আমি। ও বা, তুমি যে সুন্দর, ও তুমার ছবির তুকার মানষে। আমি অইলাম তেলি কালা, আর তুমি অইলায় তোর ডেগর তলা। অলিচ্ছা, তুমারে কালা কে কয় বা? এ বেটা কনাই, তুইও যে সুন্দর রে বাবা। আস্তা গাঁওর মাঝে তুই এক পিস বেটা। তোরে যুদি নানি মানষে দিনো দেখে, তে রাইত তা ফুটি দিবো, বুঝছত নি? কালার ঘরো কালা, তুই আর বেটা ঠের রে। অলিচ্ছা, তুমারে মনে মনে মান্নায় তুকার, না মান্না তো মরি গেছে। সাকিব খানে তুকার, বুঝছো নি? তুমারে ছবিত নিতো। বর্তমানে তারা সুনামগঞ্জ আছে। আমি মাইত্তা দেখতে পারি চাচা, কারণ মাতলে অই যিবো কনফার্ম বেটা, তুমার যে ডাইস রে বাবা। এ বেটা আন্দু, আমার রে বাবা ভাই অখন ছবির বয়স অইছে না, এক কাম কর, ছবিত তুই হামাই যা। আমি? বুঝছত নি? আমি হামাইমু নে চাচা, তুমি তুমার চিন্তা করো, তুমি তুমার চিন্তা করো। কিতা রে? হর বে, একটা ফোন দিতাম, হর। এ রাব্বি নিবি। যাও রে দুখ, আমি তো কই তাইর ভাই মনে বন্ধু যখন টেকা নাই বুলে বনো, টেকা নাই বুলে বনো। এই, তোর 10 টেকা অইবো নি? 10 টেকা দিতা পারমু। তুমি অন থাকি দৌড়ি দৌড়ি ওবাদি আইতা পারবায় নি? পারমু রে ভাই, পারমু, যে আমার লাগি আমি তো না করতে পারবো, হাতা দিবি নি? দিমু। হাতা দিবে। ও। তুই অনো থাক, আর দিবি না, আর দিবি না, আর দিবি না, আর দিবি না। যা, মারুন, যেমন সময় না দিচ্ছে, যেমন সময় নাই, না দিচ্ছে, মনে হচ্ছে না। 10 টেকা বেশি করেছি, দেখছো তুই ভাই, ভারী, ভাই, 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 এই, দেখলাই নি বা, শুনে, টেকা দে, যা। এ, খাড়া, খাড়া, টেকা দে, যাই। এ, খাড়া, খাড়া, যাই। টেকা দিতে নাই, যাই। এ, দৌড়াইস না, দৌড়াইস না, দৌড়াইস না, দৌড়াইস না। খাড়া অই যা। যা রে, কালা বিলাইর ফুয়া। আর যেদিন তোরে পাইলিমু, একবারে করবলা, করবলা, কালা বিলাইর ফুয়া। কালা করে, কালা, জন্ম কালা। এই, এই, কান্দু, খালি কান্দু। উবাই, উবাই, তোরা বড় বাচ্চা, উবাই। কত বড় খরাপ, তোরা কত বড় খরাপ। খাইলাই রে, তোর বাপরে আমি ডাকি পাইলাই। মানষর হায়াত মউত কওয়া যায় না। কার কুন সময় মউত অইবো, আল্লাহ ছাড়া কেউ কইতে পারতো না। তুমি খানোখা পস্তায় না, বাসু না। এতে তুমি তার লাখান বেদাদি অইলে যে বেগটান ওই দেখিয়া। কি আর দেরি মাতিস না? কোথায় হুনো? যা। মানষরে চাইও কইবা যে আন্ডার দোকানো আনজা বালা যেন বস্তা বস্তা পিয়াজর বস্তা, চাউলর বস্তা বইয়া মরছে বেদান দিয়া। ইখান চাইও কইবা, এসব দুসমো মানষে। না রে পুত, এখান বালা কথা মনে করতে। বাবার তো ফারা মুখ নানি, ডাইরেক্ট মাতিলিলাম মনে মুর্দার বাড়ি গিয়া যে আমার বস্তা ভরিয়া মতে গীতা দুনিয়া ছেড়ে চলে গেছে। ইখান কওয়া যাইতো না, ইখান কওয়া যাইতো না। আল্লাহ, আল্লাহ। আল্লাহ তার বেশ নাতে পড়ে। আরে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বাবা, হ্যাঁ? মতই বা, মতই আছে। না বে, ই মতই না বে। কি? মতই না, তার আত্মা। মরা মানুষর আত্মা নি? আত্মা, আত্মা। বাবা, তুই কিতা করতে? আন, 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 আন। ও, কাকু। ওয়ালা, ওয়ালা, ওয়ালা। ও, কাকু, তো ওখানে বেটা বুঝলাম না। বন্ধুর প্রেম জ্বালা, অন্তর জ্বলে বন্ধু কি দিয়া। ও বন্ধু কি দিয়া দিবা? বড় মায়া মায়া লাগে গো তোমায় দেখি, বড় মায়া মায়া। মার সোনা পাখি, জান পাখি রে, বড় সুন্দর লাগে রে। আর ইয়ে? কারে জান পাখি, সোনা পাখি কইছো? কই কারে কিতা কইছি? তুমি মোবাইলর মাঝে চাইয়া কারে কইলা তুমি? কই কারে কিতা কইছি বে? দেখি মোবাইল খান দেও। মোবাইল দেওয়া যাইতো না। কইছি মোবাইল দিতা। কইলা মোবাইল দেওয়া যাইতো না। কেনে দেওয়া যাইতো না? সাদিয়া বেগম, হুনো এখান কথা। মনাই মিয়ার উল্টা পাল্টা মাত মাতিয়া মগজ করিও না গরম, বাড়িয়া করমু নরম, পাইলিবা পাবলিকর গেছে শরম। কাম করার কাম করো, বুঝছো? কাম আর করতাম নায়। মোবাইলর মাঝে কুন মাওগর ছবি দেখিয়া জান সোনা পাখি কইছো, ওগু আমারে দেখাইন লাগবো। দেখাও। কইছি বালা করি। ইগু আমার বউ, ইগুরে দেখানি যাইতো না, বুঝছো? দেখাইতা না? না, দেখাইতাম না। দেখাইতা না? দেখাইতাম না। দেখানি লাগবো। দূর। কইছি আবার দিতা। দূর হর, দেখাইতাম। হ্যাঁ? দেখাইতাম। দেখাইতা না? না। আচ্ছা, হুনো, তোমার ওয়াতর মধ্যে কিতা অইছে দেখি। কই কিতা অইছে? দেখি। এরে বাচ্চা, এরে। ছাড়ো। এরে দেড় আতি বেশি চাটিয়া মোবাইল ভাঙ্গি দিব। দেড় আতি আর ছয় আতি দেখি। কিতা অইছে? সবসময় খালি মজা করো। ধরো, ইটা আমার ছবি। ও তানি, ও তানি সঙ্গিয়া। সন্দেহ করতে করতে গো, তুই অবস্থা খারাপ করিলা, হে? সন্দেহ করবো না তে। দামি জিনিসর মাইনষে কদর করে, আর জামাইর লাগি মায়া থাকলে বেটিন্তে সন্দেহ করে। মাই, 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 যে চন্দে চন্দে মাতিরায়, সাদিয়া বেগম দেড় আতি, হুনে খান কথা। তুমি আমারে সন্দেহ করলে কুনু দোষ নাই, ইটা অইলো মায়া, মহাব্বত, এশকে পিয়ার। আর আমি তুমারে সন্দেহ করিলেও সমস্যা। তুমারে কেনে সন্দেহ করলাম, কেনে ইতা কইলাম, কেনে ইতা কইলাম, তুমি কার লগে মাতলায়, ইখান কেনে জিকাইলাম, কত জাতে মা। বাপরে, আমারে কেনে তুমি সন্দেহ করতায়? তুমারে তো আমি সন্দেহ করমু, কারণ তুমি আস্তা দিন বারে বারে থাকো, কত বেটিন্তরে দেখরায়, কত বেটিন্তর লগে মাতরায়, তুমার লগে তো সন্দেহ থাকবো আমার। অইছে, আর মাতিস না, কম মা। মাই, মাই, মাই। নিজর গালা 16 আনা, আর আমি মনাই মিয়ার গালা 4 আনা। ওগুলা আটাইলা, আটাইলা, ঘুরিলা, ঘুরিলা। আচ্ছা, হুন মনে, কইয়ার একটা কথা কইতাম। কিতা কইতা? I love you না কিতা? না, I love you না। না, ইতা তো জীবনেও কইতা না। না, ইতা বিয়ার আগে একবারে ফোনর মাও তুই একবারে ভাঙ্গি দিছো। I love you কইতে। মাথা নুনতা না নিতে। আচ্ছা, কিতা কও? আগে কও, আমার কথা, কথা দিলে কথা রাখবা। মারিলতে না কিতা কি আনবে? দূর না রে গো। তে কিতা, কিতা, কিতা কথা? ও রাখবায় নি? রাখমু গো। হাছাও রাখবায়? রাখমু বে। কইয়ার আমারে 2000 টেকা দিবায়। 2000 টেকা দি কিতা করতে? বাপর বাড়ি দিতে না কিতা? দূর না, বাপর বাড়ি কিতা লাগি যাইতাম? তে তোর বইন দিতে নি? আল্লাহ মাবুদ, বাপর বইনরে কিতা লাগি দিতাম? তে কিতা করতে কও? আমার দরকার আছে। কিতা দরকার কইতে আনি? কোন দরকারে নিতে 2000 টেকা? ওই যে আমরার লাগা বাড়ি যে কুলসুম আছে না? তাই 2000 টেকা দিয়া আনি অত উঁচা হিল আছরা কিনছে। আমি 2000 টেকা দিয়া অত উঁচা হিল কিনলিমু। হিল কিতা? জুতা নি, জুতা নি? ও, জুতা, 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 জুতা। হিল জুতা। হিল জুতা কিনতে কিতা লাম্বা অইতে দেরি? ওই, ওই, লাম্বা অইতে, অত খালি। তে আর বাট্টি কইতে পারতায় না। ধন্যবাদ, এখন কথা মাইনষে কইলা নি। নাচতে না পারলে উঠান। যখন তুমি আনি হিল জুতা লাগাইবায়, তুমি দেড় আতি থাকি নি পাঁচ আতি অইতে পারতায় না। আস্তা কুচুয়া মুখ খাইয়া উল্টিয়া পড়িয়া নাকর সেন্টার উন্টার ডুলাই ফেলাই দিবা, বুঝছো? অখন তো বাক্কা সাইডে মানুষ লাগে। না, তাই আমারে কইছে কিতা জানো নি? তাই আমারে কইছে আমারে র‍্যাম্প শিখাইবো। কিলা র‍্যাম্প শিখাই জানো নি? র‍্যাম্প শোর আটা বলে, আটা, কিলা, কিলা, দেখি, দেখি, দেখি। তাই আমারে কইছে জানো নি? ওলা বলে আটা। এক, দুই। ওই যে, ওই যে, ওই যে, কোমর বেলাই, কোমর বেলাই, ঘুরিলা। ঘুরিলা। ওলা, ওলা, কিলাই মুখ? ওই যে যতখান আছে, অতখান উবালা, ঘুরিলা। খালি দোয়া করা মুরুতা গুতা। ওলা খালি দিতা না, অত অজুহাত কর। ভাই, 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 আল্লায় বুঝিও তোরে বাট্টি বানাইছে। কিতা রে? দেখো, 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 দেখো। ইয়াল্লা, ইয়াল্লা। এই, এই, এই। আরে ভাই। হাড়াও বে, হাড়াও। কই তোরা চুরিত নাই রে, এই? না রে ভাই, চুরিত নাই রে, চুরিত নাই রে, মতই রাস্তায় আটে রে। মতই রাস্তায় আটে? এ ভাই, মতই লাইট লাইট ও কাকু। বেটায় বুঝলাম না, আমার দেখে দৌড়িয়া পড়ি গেল অজ্ঞান অইয়া, ব্যাপার কিতা? এই, কিতা অইছে বেটা? কইতাম পারি না বা, আমি বেটারে খালি ডাক দিছি, আমার দেখে যেন দৌড়িয়া আইলো, আইয়া তো অজ্ঞান অইয়া পড়ি গেল আমি শোয়ার লগে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া। দেখো চাই। এ বেটা আফজল, তোর বাপর কিতা অইছে? লাশ, লাশ, লাশ। লাশ, লাশ কিতা করে মতই? বাবারে, আমি তো বুঝলাম না, লাশ, লাশ কিতা লাগি কয়, অজ্ঞান অইয়া বেটা কেনে বললো, জিগাও তারে। এই, এই, তোর বাপ কিতা লাগি অজ্ঞান অইয়া এনে পড়ছইন বেটা? এই। ডাক দে। বাবা, ও কাকু। ডাক দে। ও বেটি, বেটি মরছো না নি? আমি জিতা না জিতা? জিতা নি? কে? এ বাবা। ও বাবা। মতই মরছে না বা, উঠো। এ মরছে না বেটা, এ কিওর মরছে? দেখি উঠ। কিতা বা, কাকু, কিতা অইছে? মরছে না বা। তুলো। ধরো। হ্যাঁ? তুই মতই নাই নি না মতই রাস্তা বে। আল্লাহ। মতই বে, মতই। এ বেটা, কিতা অইছে কইতে তো? ও বা, বাপ পুতে কও কুনতা? নামালান গাঞ্জা খাইলছো গেছিলিম, খাইয়া টাল অই গেছো। ও না, এনে কইলো। কাইল রাত গিয়া কইলো, আগরবাতি কিতা কিতি আনছো আমার দোকান থাকি। কইলো, তুই মরি গেছত, আমি ইটা কই, এত মায়ার বাতিটা দেখনু ওর মাই দিলে না করে না। আমার বাতিটা কিতাই হুনে, ও ভাইজি, তোর জন্য যা, তখন দেখি তুই মাতরে, তুই লড়রে, তুই আসাম, তুই নি, আমার তো এখনো সন্দেহ লাগে। আগরবাতি গুনিয়া কানে জ্বালাইলো মনাইয়ে। তুই মাতি না, মাতি। তার বাপর টেনার ইয়ে কই বেরিয়ে। আমি মাতি, মাতি না তুমি। তবে তুই ভাই। মনাই ভাই নানি কালকে রাতকে আইলো। আইয়া কইলো, তুমি বলে 8টার সময় মরি গেছো, আগরবাতি নিল, লগে পিয়াজও নিল। তুমি কিতা মরছো না নি? ইন্না লিল্লাহি নাই গুনিয়া কিতা করলো? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, বাবা। ই তো আমি জিতা মানুষরে মারি ফেলাই দিল। আরো দেখো তার কুন ধান্দা আছিল। এত ধান্দা কুর, কিতা ধান্দা মান্দা করি আমারে মারিলিছে। অসুবিধা নাই, আয়ু আরো বাড়বো। না, না, ইটা তো বড় বাদ জিনিস। কেনে কইতে অমুক মরি গেছে আর অমুক মরি গেছে? আমি কইছি না বা, মনাইয়ে কইছে। ও মনাইর কথাউ কইয়া। তুমি নি দেখি আমার বায় চাইয়া মাতো। তোর লগে যেহেতু মাতিয়ার, তে তোর বায় চাইয়া তো মাততে অইবো। আচ্ছা, বাদে স্যার ভাই আছে মাতো। আমারে এখন বাঁচাও। গাঁওর যে কুনু বায় যাইমু, মানষে আমারে দেখিয়া ধরবো, মনে করবো আমি মরি গেছি। ওই, এটা বিচার করো। ওই, এটা বিচার করা লাগবো, এটা বিচার করা লাগবো। ওটা বিচার করো, আটো, আটো আমার লগে আও। মরছে না, মরছে না। মরছি না বেটা। মরছে না, মরছে না। আমার এখনো বিশ্বাস হয় না বাবা, আমারে যাইতে রে, এখনো মরছে না। বাবা, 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 আমারে যাইতে রে। বাবা, আমারে যাইতে রে, এখনো বিশ্বাস হয় না, এখনো বিশ্বাস হয় না, আমারে যাইতে রে, আমারে যাইতে রে। আমার ভাঙ্গা বুকে দুঃখ দিয়া কি সুখ জানি পাইলে। আহ, বন্ধুরে তোর মনের সাধ মিটাইলে, প্রতিজ্ঞা করিয়াছিল। ভাতিজা, কিতা বা? ভালা আছো নি বা? অয় বা, ভালা আছি। তোমার মা কিতা করে, ভালা আছইন নি বা? আমার আম্মা ভালা না বা, তুমি ইতা দি কিতা করতায়? উল্লাই নি গো সোনার মাই রাইত পাইলে খেতা নাই, খেতা নিল খে, বচনর বিলাই নিয়া কিতা করছে, খনাইর মুখো মুতিছে। এ বেটা, তুই তো বেটা দেখরাম ডাইরেক্ট তেল ছাড়া বাগার, তুই তো রুট্টা কাট্টা মানুষ রে। রুট্টা কাট্টা মানুষ অইমু না নি বা, তুমি আমার আম্মার কথা কিতার লাগি জিকাও? তুই ইলা মাতার কথা, বুঝছস? তোর দেখরাম নাকর আগাত গুছা, তোর মার ওলা নাই নাকর আগাত গুছা আছে। ইখান তুই জানোস? তোর মারে চাচায় বিয়া করতাম আছলাম। তোর মায় আমার লগে প্রেম প্রীতি করিয়া আমার বুকো আনি সেল মারিয়া তোর বাপর কাছে বিয়া বইছে, তোর বাপ তো বিদেশ। ও বা, ইয়ার্কির মাত মাতবা না, খবিসি মাত মাতবা না, লইয়া পড়ি যিমু ফুসকুনি, চিনো নি আমারে? মাই, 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 দেখরায় নি হাল্লো তুই। এ বেটা, আমারে লইয়া যে ফুসকুনিত করিয়া পড়তে, পড়িয়া সামালতে পারবে নি? তুই তো সবর আগে গাতর মুড়ো হামাই যিবি। হে? এই, আমার লগে তোর মার প্রেম আছে, তুই তো বিশ্বাস করস না, তোর মারে জিকা করি। তোর বাপর নাম অইলো সালাউদ্দিন। আমরা খালা সালাউদ্দিন অইয়া ডাকতাম, এক নামে আস্তা গাঁওর মানষে ডাক। তুই অইছস একবারে তোর বাপর এখান খালা, একবারে ডেগর তলা। তোর মা বাক্কা সুন্দর সান্দর মানুষ, বুঝছস? যখন তো তোর মার একবারে তা কিতা কইতাম আর কিতা মাততাম, ডাইস বাইস তেরা অইগেছে। তোর মায়, বুঝছস নি, আগে চাচার লাগি লুডুস উডুস লই আই। দূর মিয়া, তাহলে আমি মাত মাততাম। এই, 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 খবরদার, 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 খবরদার। খোরা, ফোর খোরা। কি আর কোনোদিন আমার আম্মা লইয়া মাত মাতলে তো খবর আছে তোমার। ইয়া মালিক, ইয়া মালিক। যা, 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 কই দিতে যা। ইয়ার কি? অত তো বেশি মাতবা না। ইগু তো দেখা যায় বড় বিজাংরা ইগু। ছি, ছি, ছি। ইয়া মালিক, ইয়া মালিক, খাড়া খাড়া কিতা করলো? চোখ নাই। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। এগু বাদে এগু আনিতা কিতা ভাই? লাইন ধরি আইগা নাকি? ভালা আছইন নি? ও ভালা আছি। কিতা রে? ভাইসাব, আপনার ফোনো টেকা আছে নি? ইমার্জেন্সি একটা কল মাতা লাগে ভাইসাব। দেউক্কা চাইন, বিসমিল্লাহ, ওই পকেটো আত রাখো। আমার ইগুত মিনিট উনিট নাই, ডাইরেক্ট টেকা, বুঝছো নি? টেকা নি? না, বেশি ফুরুতি মাতিলিও, মনে হয় 60 টেকা আছে। লম্বাটা তুলি দিন। কার লগে মাত? ভাইসাব, আমার এক ভাই, আমার এক ফুরু ভাই, তার লগে না মাতলে না অয়। হ্যালো, নাদিরা নাকি? ইয়াল্লা, ইয়াল্লা, রং লম্বার না, আমি আন্দিমিয়া, তোমার আন্দিমিয়া, গারো ফাউল ফুয়া। ওই, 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 ওই। না, উঠ লম্বার, আমার ফোনো মিনিট শেষ অই গেছে। ওই, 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 মিনিট শেষ অই গেছে, আমি বড়াইমু, বুঝছো নি? কিতা করাইতে, ভালা আছো নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। কিতা দিয়া খাইছো? ডিম? ছক্কা কয়েস মিলি গেছে। ওই যে কয় নানি, মনর লগে মনর টান, তাহলে সবতা মিলে। আমিও ডিম দিয়া খাইছি, ডিম আর আলু। দেখো চাইন ভাই, মানুষর বিবেক ইনসাফ নি আছে। কইলাম 60টা টেকা মোবাইলো আছে, কইলে 1 মিনিট মাতিতো। অখন কুন সময় থাকি মাতো লাগলো, শেষ করে না। রাখিলা রে বা। ওই, ভাই, আমার কিছু অইরা নি। না, রাখি দিমু, রাখি দিমু, বুঝছো নি? না, ও মনে হয় ওই প্রেশার দিরা, তাইন 15 মিনিট নাই, বুঝছো নি? ওই, ওই, ওই। নাই, বরমু, বরমু। ইয়া, মাবু, টেনশন করিও না, টেনশন করিও না, আন্দিমিয়া নানি। তোমার আন্দিমিয়া, ফোনো দরকার লাগলে 1 মাসর মিনিট ভরি লিবা। আচ্ছা, আচ্ছা। আচ্ছা, আম্মারে সালাম দিও, হ্যাঁ? আচ্ছা, আচ্ছা। আচ্ছা, হুনো। Hello? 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 ভাইসাব, দেউক্কা চাইন, কল কাটি গেল না কিতা? দেউক্কা চাইন, কল কিতা লাগি কাটি গেল? কল কাটছে না। তোমার বিবেক কোন কুদরমার সাঙ্গ তুইয়া আমার মোবাইলে সারা টেকা শেষ করলো। কইলা মাত্র 60টা টেকা। তুমি কইলে 1 মিনিট মাত্র। এর মাঝে তুমি এইবানে করলা। তুমি উঠিয়া অইলে কোন বেটার লগে মাতলা, তোমার হুরু ভাইর লগে, অখন মাতলা কোন বেটির লগে? ইয়াল্লা, টেকা শেষ অই গেছে না? আচ্ছা রে, বুঝি না। Sorry, sorry, sorry. যার কি ভাইসাব, আমারে উপকার করলা ভাইসাব, একটা মায়া দে। দূর বেটা, হট। যে উপকার করছে রে ভাই, না, ইয়া আল্লাহ। ই তো দেখা যায় আমার হালির লম্বা। দে বাস, দে বাস। ভাইসাব, দাসনি। তুই কার লগে মাতিছস? কার লগে মাতিছস? আচ্ছা, নাদিরার লগে মাতছি। নাদিরা আমার হালির লগে নি? ও, তোমার কোরাপুর। ভাইসাব, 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 ভাইসাব। দেখরানি, ইমার্জেন্সি ফোনো টেকা আনবো অখন। ইমার্জেন্সি আনি এক গাইল গাইলে আমি দেখরানি। গাঁওত আর কুনু ফুয়াইন্তর লগ ধরতে পারতে না, তোর যে গাঁওর ফাউল ফুয়াগুর লগ। দে না রে, ইমার্জেন্সি রে। দিছে। হ্যালো? আমি সোনা পাখি না, তুমার বইনর হাই, আমি তুমার দুলাভাই। কার লগে ফিরিত কররায়? এ? কিতা? তুমারে দেখলে বুঝবো। অত বড় একটা কাণ্ড করছে বা, কাকু, এটা চিন্তা বাকি খাইতে তুই ওলা খাইতে নি বাকি? বেইমানর বেইমান। ইগুর বড় নইব কিলা আল্লাহ বাকি। ও কাকু, বেইমান রে ডাক দাও। এ মনাই। মনাই। এ বাটপারর ঘরর বাটপার, ও ভাই বাড়ি আয় চাই। ও ভাই আয় চাই। এ? আস্তা গাঁওর মানুষ দেখা যায় আমার বাড়িত। আমার বাড়িত তো সিন্নিও না রে বা, জিয়াফত নাই। তাইলে কেনে আমার বাড়িত? না রে, জিয়াফত না, সিন্নিও না। তুমি তো কইছো নানি মতই মরি গেছে। ও তার লাশ কিতা লইয়া আইলাম, কই তারে দেখাইয়া নি আমরা মাটি দিলাইমু। ও তুমারে দেখানিত লইয়া আইছি মতইর লাশ, ওই তো কাকারা। ওই রে বাবা, ঠিক কথা কইছো। মনাই ভাই, লাশর মুখ দেখতে না, দেখো, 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 একবারে ক্লিন শেভ করা। দেখ রে, সিটার বালা করি দেখ। বালা করি দেখো। এরে, তারা ইতা কিতা মাতরা, হ্যাঁ? মতই ভাই মরি গেছইন মানে কিতা? তো মতই ভাই দেখি অনো উবা। ও বেটি, ইলান নায়, বালা করি তারে বেইজ্জত করো। জিতা মানুষরে মারি ফালাইছে। এরে, চাচা ইতা কিতা কইন? জিতা মানুষ তুমি মারিলিছো মানে কিতা? মানে অইছে গিয়া গতকাইল রাইত আইলানো খরচ লইয়া। আবার বাদে তুমি উঠিয়া কইলা পিয়াজ আনলাম না। অখন পিয়াজ কই দিতা? ও গেছলাম মন্তাজ চাচার দোকান। গিয়া তো বেটারে ডাক দিছলাম, বেটা কে কে গেয়া, কে কে গেয়া উঠিছে। বেটা তো এশার আজান বাদে দরজা আর খুলইন না, দোকান আর খুলইন না। ঘরো বেলগা পাতিছে। উঠিয়া একটা বুদ্ধি করলাম, করিয়া উঠিয়া কইলাম, "বা মন্তাজ চাচা, দুই প্যাকেট আগরবাত্তি দেও।" বেটা কইলো, "আগরবাত্তি দি কিতা করতে অত রাইত?" কইলাম, "রে বাবা, আমরা যে মতই নানি, মতই আর নাই রে বাবা, মতই গুতা মারা গেছে।" ও বাদে অখান কইয়া বেটার গেছে আগরবাত্তি দুই প্যাকেট আনছি, আর পিয়াজ আনছি। আইনা তোর বাদে না তুমার কাছে দিলাম, তুমি রান্ধিলায়। এবার আমার তুই বেটার আগে পড়ার আর সময় পাইলে না নি, আজকে কেনে পড়লি? দুই দিন বাদে গিয়া বেটার আগে পড়তে। এ বেটা, এই, তুই বেশি মাতিস না, না করলাম। আমি রাস্তাত আইছি, বেটা, বেটার ফুয়া আমার জানা যার, যার, বুঝছস? ও আমার দিকে উল্টা দৌড়ে তারা, জিজ্ঞাসা বেটার ফুয়ারে। ওই, ওই, উনকে ফেরতের ফেরত কুনাই নর। আমি আর বাবা হারছিলাম তো মতই ভাইরে দেখিয়া স্টক খাইয়া হারছিলাম। ভালা অইছে, ভালা অইছে, আমি বেশি দিন বাঁচমু, তুই মরবে। হুন রে মনাই, তোরে এখান কথা কই। কারণ অইলো তুমরার মতো মানষর কারণে সমাজর মানুষ শান্তিতে নাই। কারণ এখান অইলে তিনখান কছ তুমরা। হাছায় মিছায় লাগাইয়া, ওই যে জিতা মানুষরে তুই মারিলে, ই বেইমানি কিতা খালি আমার লগে মাতিছত না, আস্তা গাঁওর মানষর লগে মাতিছত? আস্তা গাঁওর মানষর লগে যুদি মাতিয়া থাকতে, তে হে অখন যেবায় যাইবো, বায় খালি মানষে দৌড়িবা। বাটপারর ঘরর বাটপার কুবারি। অয়, অয়, ঠিক কথা কইছো। মানষে উঠিয়া কইবো, লাশে দৌড়ের। ওবা, খালি একলা আমারে দুষিও না তুমি তে। আমারে কও কেনে কুন কারণে ইতা করলা। অউ যে আমরার মন্তাজ চাচা, তান বাড়িত তাইন বেলাখা এখান খুলছইন, দোকান এখান করছইন। অখন অইলো গি গাঁও দেশর দোকান রে বাবা, অকল অইলো আনি টেকার কুটুম দোকান। আখতা কার কিতা শেষ অইবো, দৌড় তুলি যাইবা গাঁওর দোকানো। দৌড় তুলি বাজারো যাইতা পারতা না। এশায় নিশায় মানুষ বিপদে আপদে গাঁওর দোকানো যায়। বিচারা দেখছি চলতো পারইন না, অতার লাগি বিচারা এখান দোকান খুলছইন, আমরা গাঁওর সবে গিয়া তান দোকান থাকি খরচ খরচ আনি। সেভাবে সেভাবে যায়। কিন্তু হাঞ্জা বাদে গিয়ালে বেটারে ডাক দিয়ালে বেটা কে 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 কইয়া উঠইন। আর দরজা খুলইন না। কুনু কিছু মরিও যায়, এর বাদে কুনু কিছু দেইন না। অখন আমি প্রায় দিন উঠিয়া কইছলাম যে এখান দোকান খুলিলতাম রাস্তাত, কিন্তু বেটার লাগি আমি খুলিয়ার না। কই উঠিয়া বেটায় কুনু রকম বেটার সংসার আন্তা চালাইলা দোকান দিয়া, কাম নাই বেটার পেটো লাত মারা। তাইলে তো বেটায়ও এশা নিশা বিপদে আপদে যেহেতু দোকান খুলছো রে বাবা, মানুষ যাইবো, যে কুনু জিনিসর লাগি আটকিলে মানুষ তুমার কাছে যাইবো, তুমার দোকান খুলিয়া নিয়ম অইলো গি দিতায়, আর নাইলে তা বেলকা বন্ধ করতায়। না, মনাইর ই কথা ঠিক আছে। ওবা, তুমার দুষ আছে রে বাবা। বউত দিন সন্ধ্যার পরে গিয়া তুমার দোকান বন্ধ, আলুর লাগি গেছি আলু নাই, তেলর লাগি তেল নাই, তুমি বন্ধ তে পাইতাম কিলা? হুনো, মনাইয়ে যাওনে মারছে কেনে জানো নি? তুমার দুষে, তুমার কারণে। তুমি কিতার লাগি কেন 24 ঘন্টা খুলা রাখো না? খুলা রাখলে তাই আমার ই সিস্টেম যাইতো না, আমারে মারতো না, জানে। ও, হাছাউ তো। বাবা, ই আঞ্জা বেলা গেলে তুমি মরি যাও কেনে? বলে আমার কবে, "ও দোকান লাগা, দোকান লাগা, দরজা লাগা, ঘুমাইতাম, ঘুমাইতাম, রাইত ফুয়াই যা।" ইতা করে ওখানে। এর লাগি তো মনাই ভাই, মতই ভাইরে মারি দিছে। ইখান তো হাছা কইছে। গাঁও গ্রামর দোকান বিপদর লাগি। মানুষ আগে ডাকে বিপদো পড়িয়া গিয়া এক জিনিস গাঁও গ্রামর দোকান থাকি আনে। অখন ই দোকান খুলার যদি কুনু টাইম টেবুল থাকে না, তে তো মানুষ পড়ি যাইবো বিভ্রান্তির মাঝে। আর আমি দোকান এটা বেলকা এটা খুলি, আতো তো আমার মন মতো খুলি, মন মতো লাগাই, ইচ্ছা স্বাধীন দোকানদারি করি। আসলে দোকানে মুকামে সমান, ব্যবসার এখন নিয়ম আছে, খুলার এখন নিয়ম আছে, লাগানির এখন নিয়ম আছে। ই আনটাইম বেনটাইম যদি নানি লাগাই খুলি, তে তো মানষে আমারে মানুষ কইতো না, গালি আইবো। আসলে আপনার আর একটা কথা কইরাম, প্রায় গাঁও গ্রামো দেখা যায় বাজার আর যে দূর, গাঁও গ্রামো থাকে দোকান, অতএব দোকান নিয়ম মতো খুলবা, নিয়ম মতো লাগাইবা। ই যদি আপনার মন মতো লাগাইন, আপনার মন মতো খুলইন, ব্যবসাত তো লস খাইবা, আর ওলা মতইর লাখান লাশে দৌড়িবো।